నమస్కారం. నేను డాక్టర్ శశికిరణ్, ఈఎన్టీ స్పెషలిస్ట్, మెడికవర్ హాస్పిటల్, కర్నూలు. ఈరోజు అడినాయిడ్స్ గురించి తెలుసుకుందాం. అడినాయిడ్స్ అనేటివి మనకి ఒక లింఫాయిడ్ టిష్యూ, అదొక చిన్న గ్రంథము. మనకి ఇమ్యూనిటీ పెంచడానికి, సృష్టించడానికి సహాయం చేస్తాయి. ఇవి మనకి ముక్కు వెనకల భాగం, అంటే గొంతు పైభాగంలో ముక్కు వెనకల ఉంటాయి. సహజంగా ఇవి అందరికీ ఉంటాయి. చిన్నపిల్లల్లో 5 నుంచి 6 సంవత్సరాల వరకు ఇవి బాగా ఎక్కువగా ఉంటాయి. తర్వాత 6 సంవత్సరాలు అయినాక ఇవి కరిగిపోతాయి. పెద్దవాళ్ళలో ఇవి మామూలుగా కనిపించవు. సో ఇవి ఎప్పుడైతే కరిగిపోకుండా మిగిలిపోతాయో, లేకుంటే ఎప్పుడైతే ఇవి వాపు లేకుంటే సైజ్ పెద్దగా అవుతాయో, అప్పుడు మనకి ప్రాబ్లమ్స్ స్టార్ట్ అవుతాయి.